วัสดีครับ มื้อนี้มาเฮ็ดเมนูกับแกล้มครับผม อาจารย์ปางมาหามาเยี่ยม มื้อนี้เมนูหยัง ปลาเก๋าซาซิมินะครับผม อันนี้ก็แค่อันนี้ที่ย่างใส่ เอานี่ อันนี้อยู่พี้ครับนี่ ตัวเด็ด ปลาเก๋าซาซิมิ เดี๋ยวค่อยเบิ่งกันนะครับผม โอเคครับผมครับ นี่ครับผม มื้อนี้ จากที่ปลาตัวเมื่อกี้ครับ มาเป็นกับแกล้มครับ ดิ้นยุบๆ ยังบ่ตาย ตาใสบ่กอกอยู่ เฮ็ดข่อยเฮ็ดหยัง เฮ็ดข่อยเฮ็ดหยัง ว่าเด้อ วาซาบิครับ อาจารย์ปากบ่กล้ากินหรอกครับ สุดยอด อยากกินหยังก็กินแล้วครับ เอ้ย เฮ็ดงานได้เมื่อยอะ คักบ่ เนื้อปลาเก๋า แพงนะครับนี่ ปลาเก๋า บ่แม่นว่าแพงนะครับ สุดยอดครับผม โอเคครับ